저 불탄 고막은 불씨가 되고 빨리 불붙은 장작은 밑불이 되고 늦게 붙은 놈은 마른 놈 곁에 젖은 놈은 나중에 던져져 마치 내 활활 타는 장작불 같은 거야. 우리가 산다는 건 장작불 같은 거야. 장작 몇 개로는 불꽃을 만들지 못해 여러 놈이 엉겨붙지 않으면 절대 불꽃을 피우지 못해. 몸을 맞대어야 세게 타오르지 마침내 활활 타올라 쇳덩이를 녹이지. 절대 불꽃을 피우지 못해. 몸을 맞대어야 세게 타오르지 마침내 활활 타올라 쇳덩이를 녹이지. 마치 내 활활 타는 장작불 같은